ทายสบายดี FC เบิดสุผู้สุคนเนาะ มื้อนี้ก็มาพบมาพ้อกับช่องพันจิตคนหากินเช่นเก่าเช่นเคยทุกคน มื้อนี้เฮาไปป่าได้เนาะ ไปกับทีมงานมื้อนี้ ไปกับบ่ครบดอก บ่ครบทีมไปมื้อนี้เนาะ เฮาไปห้าคนมื้อนี้ ก็คือนายพรานเอง แล้วก็พรานทองแท้ บ่าวสัญญา พรานเปา แล้วก็บ่าวลุงเนาะ ไปห้าคนมื้อนี้ สำหรับนักล่าเฮานี่ก็บ่ได้เอาไปเนาะ นักล่านายพรานบ่ได้เอาไป มีแต่นักล่าพรานทอง ก็คืออันบักเบอร์ดี้ แล้วก็อีโซเฟีย แล้วก็บักหลง สามโตเนาะ มื้อนี้ก็ไปหาอยู่หากินคือเก่าหั่นแหละ พู้นแหละ มุ่งหน้าไปเถียงน้อยเฮา อยากไปยามกับดักแหน่ เฮาใส่กับดักไว้ในรอบก่อนหั่นนะ ไป ไปเบิ่งไปชมนำกัน รอบนี้เฮาสิโชคสิหมานอีหยังเนาะ มื้อนี้ขึ้นแลงๆแหน่แหละ เพราะว่าอากาศมันก็ร้อนแหน่ ฝนก็บ่ตกเนาะ ตอนนี้เฮาก็มาหม่อๆตีนภูเลยแหละ ไป ถ่าแหน่เด้อ บ่าวสัญญาเอ้ย ถ่าแหน่เด้อ โอ้ย อากาศร้อนหลาย คิดว่าสิมาแต่เช้าพู้นแหละ แต่ว่ายังถ่าบ่าวสัญญาเพิ่นมาแต่บ้านมื้อนี้ โอ้ย จั่งใดคือนั่งเลยนายพราน โอ้ย เมื่อย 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 เมื่อยแบบนี้ โอ้ย จะมาเห็นตัวเดียวนักล่านี่ ไปไสล่ะ ตัวหนึ่งพุ้น บักตูบสงสัยกลับไปหาอีหุยเลย แน่ สงสัยนัดกันไว้ เสน่ห์แฮง สงสัยพ้อผู้สาว โอ้ย บักตูบนี่จั่งบ่เป็นตาเด้อบักตูบนี่ แสดงว่ายังเหลือแต่บักหลงกับอีโซเฟียเด้เนาะ เออ เอ้า รอบนี้สิเป็นจั่งใดล่ะบาดนี้ ใส่น้ำเย็นหามากินติ โอ้ย ตัวนี้แฮงคักและแดงจะคืนอยู่นี่ ขาดเลย ขาดเพื่อนเลยก็ได้ บ่ บ่ไหวทุกคนเอ้ย อากาศมันร้อน พักผ่อนก่อนแป๊บหนึ่งนะ จักหน่อยเฮาเดินต่อ อ่ะ โทรให้หากับแก่นี่ มันสิมีบ่ได้ผูกกับแก่ หาจะใด อยากซื้อกับแก่ เป็นยาจีนเด้เนาะ กับแก่ ไป บัดนี้ลุยต่อ ตอนนี้ก็อยากเข้าอัน 4 โมงแลงแล้วแหละ โอ้ ทีมงานย่างไปหลายๆแล้ว มื้อนี้ก็รีบแหน่นะ เพราะว่ามื้อนี้นายพรานสิได้ย่างไปนะ เฮาบ่ได้ขี่รถคือพรานยาเพิ่นเนาะ เพราะว่ารถเฮามันบ่คู่กันเด้ มีรถมอเตอร์ไซค์สองคันอยู่เทิงนี่ คือรถพรานยากับอันพรานทองแท้ ส่วนว่าพรานทองแท้เพิ่นก็สิย่างเอานำนายพรานหั่นแหละเนาะ เพราะว่าเพิ่นว่าบ่อยากให้นายพรานย่างคนเดียวนะ เพิ่นสิย่างเป็นหมู่มื้อนี้ เมื่อยเด้ พรานม่องก็บ่ได้มา ยังจูบน้ำกันสนั่นอยู่ พรานม่องก็ได้ ยังหน้าบ่หลายดอกเพิ่นก็ได้ บ่าวเฮียงก็ฝนบ่ตกหยังวะ ไปคุมเอากาบ่ หรือจั่งใด บ่ได้มานำทีมงาน โอ้ จักฮ้อนบ่ฮ้อนทุกคน แนมเบิ่งเหือนี่ อาบเบิดหน้าเบิดตาเลย ห่วย จะได้นั่งอีกแล้วบ่นี่ เมื่อยดิ มาหลายหม่องนั่งแท้ๆ อะโกย อ่ะ มื้อนี้ไฮไลท์ของงานก็คือบ่าวสัญญานี่แหละ เพราะว่าเพิ่นก็ห่างหายมานานเด้ จากวงการล่าสัตว์นี่ คือสิหมานอยู่รอบนี้ เบิ่งทรงเนาะนายพรานเนาะ รอบนี้คือสิหมานอยู่ได้ เออ หมานเหม็นกับฮ้อนได้ จังว่านี่แหละ บัดโชคให้ บางเทื่อบักเวอร์มาก็มี เวอร์มาก็มี หากว่าไปซื่อๆทุกคนเอ้ย มื้อแลงนี่จับคู่กับไผมื้อแลงนี่ เด้ กับบ่าวลุง กับบ่าวลุงมื้อแลง อ๋อ ไปฝึกนายพรานใหม่ก่อนมื้อแลง เด็กปั้น ว่าง่ายๆว่าซั่นซะ เด็กปั้น เออ อ่ะ มือขวา จักหน่อยจั่งไปเบิ่งกันเนาะ แม่น ว่าสิโชคสิหมานหยังก็ได้ เอามากระตุก สิไปตักน้ำให้กินนี่มา มา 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 พรานเปาก็ได้ โอ้ย ย่างบ่อยากออกห้อยเลย โอ้ เนาะ คิดฮอดพ่อใหญ่จอยเนาะ แม่น พ่อใหญ่จอยบ่ได้มาดนแล้วได้ แล้วพันยานี่อดจุกูเลย จุกรู บ่ได้ยินเสียงแหละ มากระตุกมา ไป บัดนี้ออกเดินทางต่อ เพราะว่าเส้นทางเฮานี่ก็ยังยาวไกลเด้ เพื่อสิฮอดเถียงน้อยเฮาเนาะ โอ้ ผู้มาแต่สอนก็มา ผู้หาบน้ำมันยางก็หาบบาดนี้ โธ่ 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 แนวนี้แหละวิถีชีวิตของบ้านนอกเฮาเนาะ บางคนนี่ก็มาแต่หาอยู่หากิน แต่ว่าบางคนนี่ก็หาหาบเครื่องป่าของดงลงมาขายเด้ เพื่อสิได้ ทุกคนเอ้ย เพื่อสิได้อยู่ได้กิน เสียเหงื่อเสียแฮงบ่แม่นน้อยเนาะ โอ้ย ค่ำแล้วทุกคนเอ้ย เฮาไปยังบ่ทันได้ฮอดไสนะ บ่ทันได้ฮอดวิดหลังภูอยู่นี่ ย่างซ้ำมื้อนี้ มื้อนี้เพื่อสิฮอดเถียงน้อยก็สงสัยค่ำนั่นแหละ ย่านได้ไต่ตากับพันทองมื้อนี้ แว่นลมเห็นไหม รวม แว่นรวม อ่ะ บัดนี้วิดหลังภูแล้วทุกคน นี่มาฮอดรถเฮาแล้ว เข้าของสัมภาระเฮานี่ก็สิ นี่บ่แนวล็อกโซ่ฮะ เนี่ย สิฝากบ่าวสัญญาไป เข้าของสัมภาระเฮานี่เนาะ คือว่าอะไร ส่วนว่า บ่ได้ขาดเด้ พรานทองแท้นี่ก็สิย่างกับนายพราน ถือว่าพ้อของกินของอยากนำทางเนาะ นายพรานเนาะ เออ พอได้ พอได้ปั่นแรง เออ พอได้ไปยั่วเขาลงท้อง คันบ่มีหยังก็ยังเขียด เออ เนี่ยแหละวิธีเฮา เส้นเฮาก็เบิดอะไร เส้นเบิดเลย เออ โอ้ย มันแล้วแล้ว อาหารเจ ได้บัดนี้ อาหารเจก็เบิดเลยเนาะ เอ้า บ่าวสัญญาเอาไปให้แหน่เด้อ โอเค นี่ ตัวนี้ ข้อยสิย่างก่อน ไปย่างก่อน เพราะว่าซ่าได้มันข่อยย่าง ไป ปลาทอง ไป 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 เจ้าเฮาบัดนี้ โอ้ย ค่ำแล้ว น้องหมาเฮานี่กะแล่นไปนำรถบ่าวสัญญาเบิดแหละ คิดว่าพรานทองอันขี่รถไปได้ น้องหมาเฮานี่ก็ได้ เลยบ่ได้ขัวเนาะ นายพราน เออ แล้วย่างไปแต่ละโตบัดนี้ มันนึกว่าข้อยขี่รถ แม่น ย่างไปแต่โตแล้วหมู่เฮานี่ ค่ำแล้วนะ ไปก็จะได้บ่ได้ย่างเฮิง พกพาไปจนสิบ่ขึ้น บักเบอร์ดี้นี่ก็หักหลังเนาะ บักเบอร์ดี้เนาะ บักตูบหักหลัง บักตูบบ่ มองเบอร์ดี้ติดอันนั้นน่ะ ติดสาวเนาะ ติดสาว ฮะ ตอนนี้เฮาก็กำลังมาฮอดเคิ่งทางแล้ว แต่ว่าเพื่อสิฮอดเถียงเฮาก็ย่านค่ำพุ้นแหละเนาะ นายพราน เออ ค่ำพุ้นแหละ ประมาณเกือบทุ่มหนึ่งพุ้นแหละ พอดีแหละ คันฮอดเถียงกินข้าวกินน้ำแล้วก็ออกแต่ตา ช่วงนี้ก็มันเดือนมืด แต่ว่าเฮาไปหานั่งลัดซ้อมลัดหยังก็มีลุ้นทุกคน ไป บัดนี้ อ่ะ ตอนนี้ก็เริ่มค่ำแล้ว มื้อนี้มาทางลัดกับนายพันทองเพิ่น นี่ ผ่านมาด่านใหญ่ ชาวบ้านก็บ่เห็นได๋ แต่เก่าบ่พลาดเนาะ แถวนี้เขามาหาอยู่หากิน แม่นสิแดด มันแดดหลายเขาก็บ่มาคือกัน เออ เห็นแต่ร่องรอย พอมา มอเถียงเฮานี่ก็บ่จักฟ้าจักฝนเนาะ โอ้ เจ้าเป็นเจ้าทุกคนนี่ เออ มาลึงตึงตังนี่ บ่จักฟ้าจักลม ดีแน่แต่เฮามามอเถียงได๋ เออ ตอนนี้ก็มอสิฮอดเถียงแล้ว ส่วนว่าบ่าวสัญญาก็คือสิฮอดแล้วแหละ โอ้ บ่จักเสียงฟ้าเสียงลมทุกคนเด้ นายพรานก็จ้าวสุดขีดแหละ เพราะว่าตอนนี้เฮาก็แนมบ่ค่อยเห็นแหละเนาะ มันมืด ย่านอัน เฮาจ้าวเพื่ออยากให้มันวิดดงใหญ่นะ ย่านง่าไม้ง่าตอกหั้นแหละ โอ้ พรานทองก็แล่นตาบหยาบตาบหยาบ ย่านง่าไม้ บ่ตีลาว ลาวฟ้าวอยากให้มันวิดดงใหญ่ ไป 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 หยังโซเฟีย บักหลง หมู่จื่อกันบ่ บ่ หมู่เจ้านี่ อาโกย รอดตายทุกคนเอ้ย ใส่ละบ่าวสัญญาอะ ไปแล้ว โอ้ ไข่ดอกหมู่เจ้าบ่ได้โปะผ้าโปะฝน วิดหยังวะ ข่อยกับพรานทองอะโปะไปจนเหื่อห้ำย้อย ข่อยยังจ่ม โอ้ย ทีมงานเฮาบ่แล่นเอาบ่ดี พรานทองแล่นภาพยาภาพยาโปะลบ โอ้ย บ่มีวางลบเด้เนาะ เอ้ย โอ้ย มีแต่ต้นไม้ มีแต่ต้นไม้ใหญ่ เบิ่งเสียงลม โอ้ ไปแล้วบ่าวสัญญาอะ ไปแล้ว โอ้ มาฮอดแล้วก็ไปเลย ไปกับลูกน้องเพิ่น แม่น อ่ะ โอ้ย พอแต่บ่าวเป้าเนาะ เพิ่นนึ่งข้าวถ่าว่าหรือจั่งใดเนี่ย ยัง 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 ยังบ่ มาอยู่ มันยังอีหน่าอยู่จักหน่อย บ่าวสัญญาไปแล้ว โซเฟีย อ่ะ นายพรานก็สิพักผ่อน กินข้าวกินน้ำแล้วก็สิออกไต่ตาหั่นแหละมื้อนี้ ถ้าว่าสภาพอากาศเป็นใจทุกคน พอมาฮอดทับก็ ข้าวบ่ทันได้สุก พรานเปาเพิ่นมาข้าวมันบ่ทันได้อ่อนนะ นี่เด้ ตอนนี้เพิ่นก็กะเกียมสินึ่งข้าวแล้ว บ่จักฟ้าจักฝนมามื้อนี้ จั่งใดล่ะเฮา มื้อแลงนี่เฮา มื้อแลงบ่ โอ้ย ก็ฟังเบิ่งนี่แหละ ฟ้าฝนนี่ มื้อลึงตึงตังอยู่เนาะ มื้อลึงตึงตังอยู่ ถ้าว่าฝนเซาตกมื้อแลงจั่งสิออก ถ้าว่ามันตกก็ดี จะได้ก็ลุยเนาะมื้อแลงเนาะ จะได้ก็ลุยเลย บ่ได้เนื้อใหญ่ก็เอากบก็เอาเขียดได้มื้อแลง นั่นแหละ โตสิบ่ได้จ้ำแจ่ว เออ โตสิบ่ได้จ้ำแจ่วเฮา เออ บ่าวสัญญานี่ก็ไปแล้ว บ่าวสัญญานี่ก็ได้ จักสิพาลูกน้องไปโปะฝนอยู่ไสแหละ แม่นลูกน้องไห้ลงไป เพราะว่าเนี่ยมีแต่นายพรานใหม่ ขอยย่านเพิ่นบ่จักถ้ำหั้นนะ อ่ะ ฟังเบิ่งฟ้าฝนก่อนแหละทุกคนเอ้ย ตอนนี้ก็บ่จักลมจักฟ้านะ บุมบับบุมบับอยู่ สบายดีเช้าวันใหม่ ฮู้ คืนนี้กะ มาก็บ่ได้ไปทางใดทุกคนเอ้ย บ่จักฟ้าจักฝนคืนนี้ นายพรานเฮาแต่ละคนนี่กะนอนอย่างสลบสไล พอฝนเอื้อนตอนดึกๆกะบ่ได้ไปทางใด นายพรานเองก็ได้ มีแต่ว่าอันพรานทองเพิ่นไปไต่กบนะคืนนี้ เพิ่นก็ได้พอสมควรอยู่เนาะกับบ่าวสัญญาเพิ่น นี่เด้ กบเพิ่นไปไต่มา โอ้ มีแต่ตัวใหญ่ๆเด้ นี่ มื้อนี้กะ ตอนเช้านี่กะ ทางทีมงานเฮานี่กะสิปิ้งกบแล้วกะตำเนาะ ตำแจ่ว เฮ็ดแจ่วกบกิน แนวนี้แหละ เฮามานี่กะ ถ้าว่าฟ้าฝนบ่เป็นใจนี่กะหากินลำบากแน่นะ กินไปก่อนนี่แหละเนาะ เฮากินป่นกบแล้ว เฮาจั่งสิไปยามกับดักบัดนี้ทุกคน เพราะว่านายพรานใส่ไว้ในเมื่อก่อนพู้นแหละกับพรานเฮียงเนาะ บ่ทันได้ไปยามจักเทื่อ สิลองขึ้นไปยามเบิ่ง พรานทองเพิ่นก็ใส่ไว้พู้นแหละ ทางหลังภูมันพู้น คืนนี้ก็ตกแฮงคักฝนนี่ มึงตี้น้ำ น้ำหน้าเถียงเฮา เปลี่ยนสีเลยเนาะ เป็นสีขุ่นเลย โอ้ ปูปลานี่หลายได้นายพราน เอาเบ็ดมาใส่เป็นหยังนายพราน ปลามันขึ้นได้นี่ มึงตี้หยั่วหยั่วนี่ ท่วมไปเลยเด้ นานพักผ่านหม้องก็ได้ มา บัดนี้ปั่นข้าวเช้า อาหารการกินนี่ก็บ่อยากปานใดแหละมื้อนี้ ก็คือป่นกบเนาะ พรานทองเพิ่นป่น หลังจากเฮากินข้าวกินน้ำแล้ว เฮาพู้นแหละสิขึ้นไปยามกับดักคือว่าหั่นแหละ หวังคือเบิด คือเบิดกำลัง เบิดอันนี้ได้นายพรานรอบนี้นี่ เมื่อยแฮง เจ้าแล้ว ยามสิเข้าป่าเข้าดงหั้นว่าไว้แน่ มันอดบ่ได้ อันนี้ โอ้ กูสิขึ้นสามคืนเนี่ยก็ป่าสามเทื่อเนี่ย คือว่าเจ้าจับนั่นกิน แน่ เพิ่นเอาแนวนั้นใด คือจังหวะยังเอาอีก ยังเอาอีกเนาะ เพิ่นสังเกตไว้เด้ โอ้ งวดนี้กูสิไปสามสี่คืน สี่เทื่อโลดมันเฮ็ด เพิ่นอัน ว่าก็หักคอมันก็บ่ลง เบิ่ง จังได๋ เบิ่งเมียจนเจ็บขา เออ ทั้งลูกชายเพราะว่า สู้พ่อ สู้เขา จักเฮ็ดจังได๋ ลูกชายก็ได้ เอ้า ไป บัดนี้ หลังจากเฮากินข้าวกินน้ำแล้ว เฮาก็สิออกยามกับดักนะ ส่วนว่าทีมงานเฮานี่ก็ไปเบิดแล้วแหละเนาะ ไปหาเลาะขัวแลน บ่ว่าสิเป็นอันบ่าวสัญญา แล้วก็พรานทองแท้เนาะ เพิ่นก็ไปยามกับดักเพิ่นหั่นแหละ แล้วก็ออกขัวแลนเลย ส่วนนายพรานเองนี่ก็ลุยเดี่ยวทุกคนเอ้ย พุ้นแหละ ขึ้นจ่ายเหล้าคือเก่าทุกคน ไปอันจอบเบิ่งกับดักนะ จักสิเหยียบหรือบ่เหยียบแหละกับดักเฮาก็ได้ ไปเบิ่ง ออกมามื้อนี้กะบรรยากาศสิครึ้มๆ ทุกคน ฝนตกสิปรอยๆ เนาะ บางเช้านี่กะคิดว่ามันสิแดดได้ แดดกว้างอยู่บางเช้านี่ พอสิสวยมาแล้วกะครึ้มเข้ามาอีกเนาะ ตอนนี้กะฝนตกสิปรอยๆ เนาะ ถ้าว่าฝนตกแฮงนี่กะสิปกออกแต่ดงนั่นแหละทุกคนเอ้ย เพราะว่าอันเฮาอยู่ดงใหญ่ ย้านไม้ย้านตอกนะ นี่แหละเนาะ เฮากะสิเลาะๆ เลียบจ่ายนี่แหละ ขึ้นไปหากับดักเฮา บางทีกะหาซอกเบิ่งอันซอมสัตว์เที่ยวแหน่ มื้อแลงเทื่อว่าฝนบ่ตก เฮากะสิได้ขึ้นมานั่งห้าง นี่ มีแต่ร่องรอยหมูป่าหากินทุกคน ที่มันเหยียบ อยู่แถวบริเวณแหวเฮานี่แหละเนาะ อยู่แถวบริเวณกับดักเฮานี่ ก็บ่ไกลกัน เห็นแต่ร่องรอยมันหากินทุกคน แตกไปเบิดเลย นี่ทุกคน กับดักเฮา ยังบ่ทำงานนะ ฮอยมันผ่านไปเมื่อกี้นี่นะ แต่ว่ามันบ่เข้ามาซีต้นไม้ กับดัก ไป บัดนี้ ออกเลาะเลียบจ่ายเนาะ เทื่อว่าเห็นอันทางสัตว์เที่ยว หรือว่าบ่อนสัตว์กินหมากไม้นะ พอได้มานั่งดัก ตอนนี้กะฟ้าฝนกำลึงตึงตังอยู่ ครึ้มไปเบิดแหละ ทีมงานเฮาไปขัวกะจักสิจั่งใดเนาะ เฮามารอบก่อนก็ไปผ่ามาผ่าทุกคน เฮาเลยได้อันวางกับดักหลังเดียวนะ เฮามาส่องเบิ่ง ถ้าว่าบ่ติดแล้วก็คือแล้วแหละเนาะ บางเทื่อถ้าว่ามีโอกาสก็สิเอามาวางเพิ่มเติมนะ พุ้นแหละ เลาะเลียบซ้ายพุ้นแหละเนาะ เรียกว่าโชคดี มาเจอบวกหมูเล่นน้ำเลยทุกคน แต่ว่ายามฝนนี่ก็สิบ่ค่อยปานใดนะ ตอนนี้มันก็วิดหน้าร้อนไปแล้ว นี่ เบิ่งติ ความเกลี้ยง ความแปน นี่ นะ โบกน้ำ ขึ้นแต่โบกน้ำแล้วก็มาสีนี่ นี่ แปนไปเบิดเลย โอ้ โธ่ ก็ยังพอได้เห็นอยู่ ร่องรอยเก่ามันนะ นี่ มันดูดกินแทงเนาะ แต่ว่าหลายมื้อแล้วแหละ โอ้ย บุกเวอร์ไปใหม่ๆ ทุกคน นำบ่ทันซ้ำทุกคนเอ้ย นายพรานนำขึ้นมาตามอันจ่ายหน้าผาได้ ตอนนี้ก็ฮอดจุดสูงสุดแล้วเนาะ ก็คือหน้าผาสุดแหละทุกคน โอ้ พอได้แนมเห็นแต่ฮังเผิ้งผา นี่ หนึ่ง สอง สาม สี่ มีสี่ฮังเนาะ ฮังเผิ้งผา ฮอยมันไปใหม่ๆ นั่นได้ น่าสิบางเช้านี่ แต่บ่ฮู้ว่ามันสินอนอยู่ไส แต่ว่าเฮาก็ยังสิเลาะเบิ่งอีกเนาะมื้อหน้า เพราะว่าฮอยมันเสียในบริเวณจ่ายหน้าผานี่ เทื่อว่ามีพอดมันมื้อหน้านี่ก็มีเนาะ บางทีมันก็สินอนแหละ ตอนนี้มันก็ซวยแหละทุกคน เป็นหมู่ซุ่มเด้ หมู่หลายโต โอ้ บ่ทันมัน อ่ะ จักหน่อยจั่งว่ากันทุกคน เซาเมื่อยก่อน บืนโน่น โน่นสั่นบ่สั่น นำบ่ทันแล้วทุกคนเอ้ย ตอนนี้ก็มืดฟ้ามืดฝนแล้ว นายพรานก็สิเลาะคืนทับพุ้นแหละ เลาะเลียบคืนทับพุ้นแหละ เพราะว่าฟ้าฝนนี่ก็แล่มามืดเบิดทีบเลย เฮาย้านเป็นฟ้าเป็นฝนเนาะ ย้านง่าไม้ง่าตอกหั้นแหละ ไป เลาะเลียบคืนทับเฮา น่าเสียดายอีหลีทุกคนเอ้ย เป็นบักเวอร์ซุ่มเด้ แต่นำบ่ทัน สภาพอากาศก็บ่เป็นใจให้ พุ้น ทั้งภูเขาลูกน่ะตกแล้วเด้ฝนนี่ พุ้น เฮาขึ้นมาที่สูงแล้วก็เฮาแนมเห็นก้อนพายุก้อนลมนะ เห็นชัดเจนเลยทุกคน พุ้น เป็นก้อนอยู่ อ่ะ ได้แต่ภาวนาให้มันตกอยู่บ้านเนาะ บ่อยากให้ตกบ่อนใดอยู่ป่านี่ ให้มันตกอยู่ไฮ่อยู่นา พอสิได้กินข้าวนะ เพราะว่าข้าวนี่ก็เหี่ยวแห้งเบิดแหละ ฝนบ่ตก ทีมงานเฮาก็บ่ฮู้ว่าสิแตกตื่นไปทางใดแหละ พาน้องหมาออกครัวนะ คันบูดงบูดอนนี่ก็ย้านออกมานำบ่ทันแน่เนาะ บ่จักฟ้าจักฝนนี่ โอ้ย จังได๋ หมานละบ่เดี๋ยวนี้ มาจักตอกหลอกปอ หมานหยัง หมานตอกก้าอาติ บ่ เออ บ่ทันได้ดำบ่ซะเจ้า บ่ เขาลกก้าไว้แต่วานนี่ แน่ ครับ มื้อนี้สองมื้อแล้วเด้ ไปครัวก็บ่ได้ ฝนฟ้าฮ้องเลยปบ ใส่ละพันทอง พันทองอยู่เถียงพุ้นแหละ โอ้ย คือกันไปก็ได้ บ่พอหยัง โอ้ เฮ็ดเตียงคักบ่คักเนาะ เออ โอ้ย ซ่ำนี่แหละ โอ้ย พอได้ บ่าวสัญญาก็มาแล้วบางอย่าง มาอาบน้ ำ บ่ แม่น โอ้ย แล้วบ่พอเนาะ ขอแล่นเนาะ บ่อย พอแล่นสองโต โตหนึ่งโตน้ำกระติ้น โตสองขึ้นกงไม้เขาโกน แล้ว เออ บ่มีไผขึ้นกงไม้มื้อแน่นะ วังเสาร์ ของฝนตกวานนี่เนาะ แล้วก็หมาก็ไล่หมูแน่ สามอย่างแหละพอ บ่ทันเนาะ บ่ ฮะ บ่ทำงานบ่กลับ บ่ ของพันทองหั่นทำงานหลังหนึ่งถืกอีเห็นเน่าซ้ำ เยอะ ถืกอีเห็น แม่น เพิ่นว่าประมาณสองมื้อนี่แหละ เพิ่นว่า ฝ่ายหนึ่งเน่า ฝ่ายหนึ่งบ่เน่า เพิ่นว่า โอ้ ตัวเองก็คักแล้ว ฝ่ายหนึ่งเน่า ฝ่ายหนึ่งบ่เน่า โอ้ย บ่จักหลายสิหากินหาอยากเนาะ แม่น มานั่งเล่นนำพรานป่า เพิ่นก็บ่หมานไปขัวนี่ กลับทับเฮาบัดนี้ ตอนนี้กะค่อยค่ำแล้วนะ ย่านว่าทีมงานถ่า เทื่อว่าทีมงานอยากไปหาเลาะนั่งจ่าย ไปบัดนี้ มื้ออื่นบ่พรานป่าจะเมือ แม่นแม่น เออ พอบ่เมือจะได้แหละ อัน แม่บ้านลูกกะถ่าสองคืน มันบ่อยู่ โอ้ย บ้านหยังล่ะบ่ อ้าว มื้ออื่นโชคหมานเด้อ โอเค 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 คือกัน คือกัน จั่งใดโซเฟีย ออกล่ามื้อนี้ ฮะ โซเฟียมาตั้งแต่ฝนตก โย่ มาปลาเจ้าของ เป็นจั่งใด บ่หมานบ่ บ่ มีแต่สองอัน เออ คือเก่านะ ฮะ ไปอยู่จั่งใด เลาะนำบักเวอนี่แหละ แถวจ่ายนี่ เห็นบ่หอยไหม บ่อึดบักเวอฮะ เอ้า จ่ายตัวได้อ้าย เต็มจ่ายอะเล่าบักเวอ ข่อยนำบ่ทัน มาสิแนวอะไรมื้อแลง โอ้ ไปหานั่งจ่ายคือเก่าแล้วมื้อแลงนี่ ตายบาดนี้ สิกินหยังเด้บาดนี้ เฮ็ดกินแล้ว เฮ็ดกินทาแล้ว กินหยังล่ะ ในหม้อบ่สัญญา สุกเขียด สุกเขียด ห่วย สุกเขียด จั่งใดสุกเขียด ซั่ว ซั่วหั่นแหละ บ่ โอ้ นี่ดิ เออ ฮะ บ่หมานหยัง ทีมงานเฮาก็ได้ คือกันหั่นแหละ ว่าสัญญาลาวซั่วเขียดถ่านะ ฮะ กินไปก่อน ฮ้องท้องไปก่อน กินเอาแฮงเนาะ มื้อแลงจะค่อยว่ากันทุกคน มาบัดนี้ กินข้าวนำกัน มื้อนี้กินซั่วเขียด สีมือบ่าวสัญญาเด้ แม่ทัพกุ้งบ่ได้มามื้อนี้ เป็นจั่งใดพาทอง สีมือเอื้อนบ่าวสัญญานี่ โอ้ คักนะ สู้แม่ทัพกุ้งได้อยู่บ่ โอ้ คักกว่าแม่ทัพกุ้งอีก นั่น เนี่ยนี่แหละแม่ทัพกุ้งบ่มาแล้ว เว้าให้ลาวเจ้าฮะ ถ้ามาว่าแซ่บเนาะ แซ่บอีหลี โอ้ย เพื่อสิได้กินข้าวกินน้ำ ไปแต่เช้าพุ้น จนอยากค่ำมานี่ กินหลายๆ สิได้มีแฮงไปนั่งอีกมื้อแลง